여기가 이렇게까지나 산소가 요 위에만 고여있을 이유가 없는데. 기체 통기성 타일 좀 더 가볼게요. 자, 아무래도 이렇게 하면 좀 덜 고이지 않을까? 여기서 좀 내려오지 않을까? 이 산소들이 지금 보면은 여기 밀도가 그렇게 높은 건 아니거든요. 자, 얘는 이제 꺼줘요. 얘는 꺼줘도 됩니다. 이산화탄소 이제 다 없앴기 때문에. 좋아 좋아. 자, 370일 400일 500일까지도 뭐 문제 없겠다. 잠깐 침대 도달 불가. 얘네 내려줘야죠 이쪽으로. 자, 나가 이제. 자, 내일 또 닫고. 그래, 여기도 이제 좀 되겠다. 여기도 배관을 단열 액체관을 가야 돼요. 여기도. 자, 여기도 심석으로 해서 요렇게 가고요. 얘를 끊어줘요. 얘를 끊어주고, 그리고 단열 액체관 여기를 여기로 이렇게 넣어줘야 됩니다. 자, 그리고 여기는 이제 다 됐고, 하나를 가지고. 자, 그리고 전기도 전선을 금화말감으로 여기까지 가줘야 돼. 됐어. 이러면 이제 물이 좀 들어오면서 이 석유 생산이 시작이 될 거예요. 자, 여기를 이제 여기까지 파줄 겁니다. 여기까지. 됐어 됐어. 여기도 이제 마무리 됐고, 그럼 이제 그 다음은 여기죠. 여기야 뭐 천천히 파면 될 거고 끝날 거고. 잠깐만, 여기가 이제 잠깐만, 여기가 물바지가 있어야 돼요. 여기에 석유에 딴 게 섞이면 안 되기 때문에 물바지를 먼저 가줄게요. 여기다가. 얘를 좀 먼저 가. 그리고 여기 다 됐니? 여기 됐으니까 여기 내 산소가 이래도 안 내려와. 이게 좀 이상하지 않아요? 천연가스 이렇게 두껍지가 않은데. 염소, 이산화탄소. 압력이 왜 이렇게 모자라지? 얘네가 좀 퍼져야 되는데. 압력이 왜 이렇게 모자랄까요? 여기가 압력이 꽤 높아서 좀 많이 쌓일 것 같은데 안 모이네. 여기에 지금 산소 있고, 여기도 저걸 좀 가야 되나? 전해줄 좀 가야 되나 여기도? 1년 6개월 동안 노동차치만 달리고 있다고? 원래 이 게임이야 뭐 노동만 하는 게임 아닙니까? 노동게임, 본격 노동 시뮬레이션. 자, 이제 여기를 화성암으로 이렇게 여기를 갑시다. 됐어요. 이게 근데 석유가 요렇게 간다 그래서 석유가 이렇게 바로 흘러가지가 않아. 석유가 점성이 엄청 높아요. 원유가 좀 오래 걸릴 것 같아요. 오래 걸릴 것 같아요. 한참 걸릴 거고. 요 밑에는 이제 좀 어느 정도 됐고, 여기도 이제 파고요. 여기도 훌륭하죠. 좋아요. 자, 여기도 이제 파도 됩니다. 파주고. 좋아. 원유 계속 뽑아주고. 야, 그래도 이 전기를 드디어 이 무한 전기로 간다는 게 어딥니까? 이제 문제 녹조가 하나도 없다는 건데, 녹조야 뭐 녹조 탈상기 이제 다 꺼주고 물분해로 이제 가주면 되고요. 자, 이제 뚫어주고 이거 아예 꺼버릴게요. 녹조 탈상기들은 다 비활성화 해줍시다. 이제 비활성화, 얘네도 비활성화. 자, 여기도 이제 녹조 탈상기가 필요가 없죠. 여기도 비활성화. 그리고 녹조 탈상기 또 있나? 어디? 얘도 비활성화. 자, 얘도 비활성화. 녹조 탈상기들을 이제 꺼줍니다. 이제 전부 다 물분해로 가주죠. 녹조도 다 떨어졌고 석탄도 다 떨어졌어요. 그러니까 이제는 물분해 시작입니다. 근데 일단 전해조가 꽤 개수가 많기 때문에 괜찮을 것 같아요. 전해조 이렇게 어설프게 지어놓은 게 아니라서 제가. 자, 팔로우 고맙습니다. 이제 문제 이산화탄소랑 요 천연가스 요것들 다 갖다 놓는 건데, 이거 어떻게 갖다 놓을지 한번 생각해보자. 이산화탄소 겁나 많어. 천연가스도 겁나 많어. 천연가스 방을 하나 갈까? 천연가스는?
여기 염소방도 좀 빼줘야 되는데. 염소 어떡하지? 여기 산소도 많고 염소도 많아서 여기는. 아, 이 염소들 어떡하냐. 다 어디다 쓰냐. 염소 어떡하지. 스트레스 극심한데요? 스트레스 괜찮아요. 30도면 30이면 별로 안 높아요. 자, 내려가고 내려가지고. 잠깐만, 이거 직접 뽑는 거야 이거? 아 진짜네. 이거 직접 뽑아야 되네? 야, 이것도 직접 뽑는 거였어? 얘도 천연가스 나오네? 여기도? 아, 직접 뽑아줘야 되는 거구나 이거. 아이, 그지 같네. 망사 타일로 가. 좀 잘 빠지게. 망사 타일 잠깐만, 금화말감으로 가야 될 거 아니야. 금속 없으니까. 자. 아, 이것도 직접 하는 거네. 30초 전에 50이었어요. 아, 그래요? 자, 일단 여긴 좀 이따 갑시다. 여기까지 파는 거는. 자. 그래서 일단 여기까지만 먼저 준비해놔. 준비만 합시다. 얘는 꽤 오래 걸리는구나 이게. 백프레셔 100%. 떨궈줘 이렇게. 그래, 기름 좀 떨궈 요 밑으로. 그치? 기름을 흐르게 하는 거지 이렇게. 단열 타일이 50도 괜찮아. 좋아 좋아 좋아, 훌륭하다. 이 원유가 저기까지 내려갈까? 여기까지 원유가 될까? 안 될 것 같은데. 여기 있는 이 물들은 어떡하냐? 물들도 사실 좀 문제인데. 물들이야 뭐 어떻게 빼주면 되겠죠? 저런 걸로 그 액체 필터 써가지고 떨궈주면 될 거고. 지금 온도가 25도, 얘도 70도. 어느 정도 온도는 맞네요 이제. 자, 이제 얘네들 올려주고. 자, 얘 올라와 이제. 자, 올라와 얘들아. 이제 여기 있는 이 수많은 이 오염된 물과 이 똥물들, 이것들을 어떻게 만들어 줄 것이냐, 이것도 한번 생각해 봐야겠다. 일단 오염된 물은 뭐 정수기로 해서 물로 돌려주고, 그리고 깨끗한 물은 퍼가지고 딴 데로 돌려주고 하면 될 것 같긴 한데. 일단 오염된 물 계속 떨어질 테니까 요거는 좀 봐주고. 어쨌든 이게 열 냉각 효과를 갖고 있어서 은근히 괜찮네요. 여긴 심지어 18도, 20도까지 떨어졌어. 얼마나 요게 끝에 떨어진 처음 온도에 이 물들이 차가운 거야. 그러면 여기도 그러면은 바닥을 좀 가야 될 것 텐데. 여기도 바닥을 좀 갑시다. 여기 닫아가지고. 여기 일단 닫아. 일단 닫고. 자, 일단 닫고 여기를 먼저. 자, 여길 먼저 좀 캐봐 얘들아. 여기까지만 좀 캐도 이제 석유가 이렇게 흘러서 떨어지겠지? 그럼 여기 있는 석유는 돌아서 여기로 나올 거고. 열발생, 물 방출중. 열이 좀 줄어들고 있어요. 그래도 요 차단을 하고 나니까. 됐어. 온도가 여기 차단하고 나니까 좀 괜찮아진 것 같아요. 얘네가 막 300도인데 60도까지 이제 단열이 되잖아? 여기도 이제 단열 타일 하나 좀 가졌으면 좋겠는데. 이쪽도. 여기는 이따가 해주고요. 먼저 여기부터. 여기 일단 뚫렸죠? 여기 뚫렸는데 지금 오염된 산소가 이제 나와요. 여기를 오염된 산소를 가주려면은 여기다가
메쉬 타일을 한 하나 둘 아니야 여기다가 하나 둘 세 개 정도 놔주고 여기다가 산소 요거 산소 정화기 하나 둘 세 개 가줍니다. 자, 이 정도면 아마 오염된 산소 날라갈 거고. 좋아요. 여기도 이제 다 파고. 자 이제 뭐 100일 사는 거는 이제 쉬울 것 같아요. 여기도 이제 날려주고. 여기 왜 이렇게 안 날라가지? 이거 좀 기다려야 될 거고. 얘는 녹조 탈상기 돌아가고. 여기는 어쩔 수 없이 녹조 탈상기 써야 되는 거예요. 이건 비활성화 해주고요. 자 녹조 탈상기 최대한 조금씩. 녹조는 하나만 돌려주면 될 것 같아요. 자 그리고 이제 플라스틱도 갑시다. 여기 이제 원유만 좀 안정적으로 공급이 되면은 플라스틱도 가자고. 이거 봐봐. 원유 점성 봐봐. 장난 아니야. 거의 뭐 끈끈이야 진짜. 어? 이거 봐봐. 이거 원유 점성 장난 아니죠. 얘는 이렇게 흐르지가 않는 것 같아. 잘 보면. 그 결국엔 여기를 다 뚫어주는 게 제일 베스트인데. 저 듀플들은 정말 녹아내릴 온도에 왜 아무렇지도 않죠? 제가 잘 훈련을 시켜놓은 거죠. 여기 에트모 슈트 입고 내려가서 괜찮아요. 요 우주복 같은 거예요. 고기압도 있고 고기압에도 끄떡 없습니다. 보세요 요거. 이거 봐봐. 딱 봐도 튼튼해 보이죠? 이 궁뎅이 봐봐. 얼마나 귀여워. 이 듀플의 궁뎅이. 아 이거 봐봐. 듀플 궁뎅이 요새 미치겠어. 썸네일 편집할 때마다 귀여워. 온도 140도. 얘네도 이제 싹 다 날려버리겠습니다. 온도를 이제 싹 다 날려서 여기 15도 여기 29도. 얘는 심석이라 그렇고 여기도 온도를 싹 다 날려버려야죠. 여기도 한 이 정도쯤으로 해서 잘라버릴게요 나중에. 귀엽지 않아? 취향 존중합니다. 귀엽지 않아 이거? 궁뎅이 봐봐. 다리 궁뎅이 얼마나 귀여워 이거. 엄마 어딜 보시는 거예요? 제 듀플인데. 귀엽잖아 얘. 똑같아 이거. 이거 봐 이거. 어? 귀엽잖아. 요 공둥이 진짜 안 나오네 요거 때문에. 야 비켜봐 좀 보게. 일로 와봐. 아 방금 요거 얼마나 귀여워요. 자 근데 이게 원유가 왜 이렇게 끈적끈적해 이게. 아 팔로우 고맙습니다. 아 이거 끈적끈적해가지고 얘가 어떻게 돌아가질 않네. 보면은 비켜봐 시켜볼게 일단. 자 그 다음에 이제 이쪽도 사다리 좀 가죠. 자 여기 위에부터 좀 갑시다. 위에부터 여기부터 해서 자 이렇게 여기부터 해서 좀 갑시다. 얘네 점맥폐균이 아직도 있어. 근데 엄청 끈적거리는 게 원유예요. 아 진짜로 이게 이렇게 점성이 이렇게 높아요 원래? 얘네 다 캐도 여기까지 원유 안 흐르겠는데? 하도 끈적거려가지고 원유가 나오고는 있는데 택도 없겠는데? 자 형풍에 남자림이야 남자림. 남림이잖아 다. 남자 듀플이잖아. 자 성폭행이란 성희롱이라니. 자 다 그 귀엽고 아들 딸 같아서 맨날 이런 말 할 때 이제 딸 같아서 그랬다고 하지 않습니까? 근데 다 이게 다 자식 새끼 같고 그래서 이런다고. 자 일단 여기 좀 캐죠. 여기도 좀 캐고. 자 팔로우 고맙습니다. 아니 근데 기면증인가요? 아 기면증이구나. 치원증. 아 근데 귀엽긴 해 얘네가 확실히. 듀플 귀여워요. 자 여기도 좀 가주고. 여기 일단 여기는 바닥을 가죠. 여기는 잠깐 이거 하나 둘 셋 넷이지. 여기는 바닥을 가자. 자 여기 문 열어. 자 문 열어주고 이 바닥을 갑시다. 여기다가는 타일 화성암으로 이렇게. 뒷불 귀엽죠. 예, 뒷불 너무 좋아한다고? 아니야.
자, 문도 이제 열어주고. 디님 어서오세요. 자, 여기도 됐고, 여기도 이제 다 찍었고, 여기도 다 찍어놓고. 좋아, 훌륭해. 아, 좋아요. 너 왜 여기서 잤어? 너 뭐해? 너 뭐해? 왜 여기서 벌벌 떨어? 오줌보가 터지기 직전 식량보에 식량이 도달할 수 없어. 아하이 참, 이것도 두 칸 캤다고 그냥. 아, 불쌍하게 이러고 있는 거 봐. 알았어. 빨리 가. 내려가. 가. 됐어. 됐지. 이제. 아이, 멍충아! 왜 안 와? 아, 뭐해! 됐다. 됐네요. 자. 진짜 이 멍충이들 진짜. 아, 이 멍청이들 진짜. 아, 열받아 죽겠네, 진짜. 자. 아, 인공지능 진짜. 생긴 것만 귀엽지. 멍청하게 짝이 없어. 자, 여기도. 여기도 이제. 이렇게 해서 이쪽 이제 싹 다 날려버립시다. 자, 녹조도 없애고 슬라임도 다 없앨 겁니다. 녹조 88kg. 녹조, 이제 안 쓰는데, 내가. 녹조 안 쓰는데 왜 자꾸 녹조가 이렇게 모자라다고 나올까? 녹조가 쓰는 데가 없는데. 이 염소방도 이따가 옮겨줄게요. 지금 염소방에 있는 염소 너무 많아. 30초 전에 귀엽다고 지금 멍충이라고? 아, 멍충이 맞지. 이 정도면은. 자, 여기도 빨리 캐. 여기도 이제 닫아놓고, 자, 가둬놓고 키웁시다. 완전한 사육. 자. 여기도 이제 다 캐주고 싶지만 이쪽으로는 이제 캘 데가 없고, 여기 온도도 좀 차단을 해줘야 되나? 여기 온도 안 캐도 되지. 얘네 일단 기다려. 와, 이 끈적끈적한 거 봐. 줄어들지가 않아. 얘가 이쪽으로 가야 되는데. 원유 방출 중. 원유가 이런 데가 좀 빠져야 되는데 원유가 안 빠지고 있죠. 온도가 좀 많이 떨어졌죠? 여기는 이미. 훌륭해. 자, 이제 심석이랑 해서 우리는 살아남을 겁니다. 여기도 이제 단열 잘 되고 있죠. 단열 타일도 있으니까. 일단 원유 얼마나 캤니? 뭐야, 왜 전력이 없지? 왜? 아, 이거 끊어졌구나. 자, 전기 빨리 가. 이거부터 가. 됐죠? 이렇게. 야, 근데 이 다이아는 어디다 쓸까 도대체? 다이아의 쓸모를 전혀 찾을 수가 없어. 자, 여기 열어주고요. 자, 이제 거의 뭐 무한생존에 근접한 것 같아요. 지금 이제 석탄을 쓰는 데가 여기밖에 없거든요. 석탄 지금 4톤 있고 녹조가 지금 266인데 녹조야 여기서 계속 돌리면은 슬라임 돌리면 이제 나올 거고, 여기도 또 이제 녹조를 캐고 있기 때문에 녹조는 이제 다 우리 겁니다. 여기 있는 녹조들 뭐 슬라임 이런 거 캐면 되고. 근데 이상한 게 녹조를 지금 먹는 자리가 없거든? 근데 왜 안 모이지? 녹조를 지금 딱 한 군데 쓰고 있거든요. 요런 데는 아예 안 쓰고 있고. 녹조 탈상기를 다 꺼놨는데 어디 또 있나? 녹조 탈상기가? 여기도 없는데. 녹조 탈상기 다 껐죠? 제가 다 껐는데. 얘도 크고 얘 하나밖에 안 쓰고 있거든? 녹조 탈상기? 요거 근데 녹조 탈상기가 이래도 모자라다고 나오네? 녹조가 이래도 모자라네. 자, 이것도 이제 켜줘요. 오일 리파이너리 이것도 켜주고. 지금 또 이제 석유 모자라다고 난리죠.
얘는 왜 또 빈 액체관이야? 불소모량이 이렇게 많아? 어디 쓰는데? 아, 얘 물 먹는 아마네? 얘도 이렇게 힘으로 빼줘야 돼. 딱 가스를 빼주면은 그때 이제 저게 되는 거죠. 석유가 나오는 거죠. 간헐천 더 넣자고? 간헐천 2개 다 쓰고 있는데 지금 이미? 간헐천을? 아, 일단 있는 석유를 쓰긴 하는데 이것도 이제 아까 전에 여기까지 썼는데 여기까지 썼단 말이야? 그럼 석유도 언젠간 다 쓸 거야. 그럼 이제 얘를 써야 되는데 얘는 이제 또 물을 쓰잖아요. 물이 1초에 심지어 5kg씩 쓰고 있어. 물 소모량 봐봐. 미쳤어. 이거 좀 조절해줘야겠다. 이거 안되겠다. 이거 물 너무 많이 써요 얘가. 배관 잠깐만. 이거 액체 밸브가, 아 액체 밸브도 근데 터질 것 같은데 이거. 과열온도 50도. 아 이거 놓으면 되겠다. 액체관을 좀 지워서. 자, 액체 밸브를 하나 갑시다. 저 잠깐 화장실로 갔다 올게요. 그러면은 이게 얘가 깨끗한 물을 먹잖아요 얘가. 자, 얘가 깨끗한 물을 먹잖아? 그러면은 이 수많은 이 물들 있죠? 오염된 물을 안 먹을 거 아니야? 그럼 봐봐. 물을 먹지, 기름으로 바뀌지, 기름을 퍼와서 여기서 정제를 해서 얘를, 얘 구구님 들어가세요. 얘를 이제 석유로 푸지? 그럼 또 똥물이 떨어지잖아? 그럼 똥물을 정화해서 물을 다시 여기로 넣어줘야 된다는 소리니까 물을 결국에 뭡니까? 물을 정화하려면 결국에 모래가 들잖아? 결국엔 또 모래 문제인데? 그것도 만만치 않겠네. 모래 문제를 그러면 어떻게 해결을 해줘야 되지? 모래를 결국엔 증기로 만들어서, 결국에 더러운 물을 증기로 만들어서 깨끗한 물로 만들어서 다시 올려줘야 된다는 소린데, 영구 생존을 하려면은. 그럼 이제 마그마를 결국에 뚫어야 된다는 소리잖아 결국에는. 근데 마그마 대부분은 뉴트로늄에 갇혀가지고 파지도 못한단 말이야? 마그마를 결국에 뚫어줘야 돼. 여기를 결국에 까야 된다는 소리구나. 여기를 깔려면 여기 이렇게 해서 여기로 가는 수밖에 없네. 마그마가 지금 뚫려있는 데가 저기 하나, 여기 하나, 여기 하나는 못 뚫을 것 같고. 결국엔 마그마를 가야 되는구나 진짜. 결국에는 마지막에는 일단 뚫어줍시다. 밑에 계속 뚫어주고 옆에도 계속 뚫어주고요. 여기 이제 뚫어줬죠? 그러면은 여기도 이제 다 뚫어주고. 녹조가 지금 몇 개죠? 1900. 석탄은 5톤. 석탄도 이제 좀 차고 있고. 자, 그럼 결국엔 마그마를 가야 되는구나. 이게 영구 생존을 하려면은. 증기간헐천도 결국에 이제 한계가 있을 테니까. 얘도 물이 배관 막힘. 자, 일단 여기 액체 펌프 갑시다. 자, 배관에서 액체 펌프, 아 액체 펌프, 액체 밸브 요거를 여기다가 금화말감으로 가지고, 그리고 배관에서 액체 단열관 심석으로. 자, 심석 안 하면 이거 부셔지죠 맨날. 여기 가지고 이렇게 됐어. 그리고 여기 단열 타일이 고장이나? 와, 여기 몇 도인데? 166도야? 그럼 여기 단열 타일도 심석으로 가야겠다. 여기 없애줘요. 이거 없애서 여기 심석으로 갑시다. 고장나는 거. 단열 타일도 고장나? 와, 이게 몇 도야, 몇 도가 부셔지는데 이게. 와. 단열 타일 여기 심석으로 가요. 여기 요 부분 뜨거워서 그런가 보다. 여기도
단열 타일 보통 고장 안 나는데 희한하네. 과열 피해 입어 여기도. 와 액체밸브 못 가네. 철거해요. 그냥 여기 그냥 심석으로 갑시다. 심석으로 가고 밸브를 요런 데에 가야겠다. 여기에 지금 온도 몇 도죠? 증기 여기도 160도라서 안 되겠네. 아 어쩔 수가 없네. 석유를 뽑아내려면 어쨌든 원유를 뽑으려면은 압력 피해입니다. 압력 피해라고? 아 그래요? 전기 압력은 괜찮은데. 자 일단 단열 타일 여기 심석을 가줘요. 아 이게 압력 피해야? 그러면은 여기는 단열을 그러면은 아 이 압력 피해 짜증나는데? 그러면 잠깐만 인슐레이터 슬로우 히팅 나가지고 그러면은 여기를 화성암으로 이렇게 가야겠죠? 자 사다리 화성암 자 그리고 단열도 화성암 압력 피해 없으려면은 이 정도쯤에 이렇게 하면 되겠다. 그리고 여기도 사다리 이렇게 합시다. 이렇게 하면 압력 피해 안 있겠지. 이렇게 하면 자 여기도 가지고 여기 이제 얼마 봤죠? 여기 이제 천연가스가 이제 슬슬 모이네요. 천연가스를 어디다 발전을 하나를 가야 될 것 같아. 원유 개수도 이제 원유도 슬슬 모자라가요. 자 이거 좀 떨굴까? 이건 2600으로 해보자. 자 여기 파주고 원유 많이 모자란데? 원유도 한 2개로 파야 되나? 진짜 2개로 파야 되나? 2개로 푸면 근데 너무 많은데 기름 발전이 짱이긴 한데 시간이 너무 오래 걸리네 이게. 여기 왜? 이거는 또 왜? 얘도 전압 피해인가? 얘 때문에 산소는 되는데 전압 피해인가 보다. 결국엔 모래가 필요하다는 소린데. 아 잠깐만 이거 여기 쌓이네. 오염된 분이랑 페트로늄 섞이네. 여기 왜 오염된 물이 빠지직이야. 기름 발전 하나로 저걸 다 돌리는 건가? 예, 다 돌릴 수 있더라고요. 여기로 가야 되는데 이거 잘못 났다. 아니 오염된 물도 섞였는데? 없애봐. 이거 잘못했죠 제가. 여기 놓으면 안 되는데. 이거 오염된 물이 좀 섞였는데? 괜찮으려나? 괜찮겠죠 뭐. 조금 섞여도 뭐 고장 좀 나겠지. 이거 청소도 안 될 텐데. 자, 그 다음에 여기 팝니다. 하나 더 해주고 여기 정리해주고. 자 이제 천연가스 파줘야 되는데요. 천연가스 방 하나 가야 될 것 같아 내 생각엔. 천연가스 방 하나 가자.
이거 없애주고. 얘도 비활성화하고. 천연가스방을 어디로 가지? 여기가 딱이긴 한데 여기도 괜찮고. 천연가스방 일단 천연가스 포집 좀 하게 여기 천연가스 방을 하나 갑시다. 여기다가 염소는 일로 넣고 염소방도 좀 옮겨야 되는데. 네, 포동포동님 들어가세요. 여기를 일단 천연가스방을 좀 가죠. 여기다가 이걸로 되려나? 크기가? 여기다 천연가스방 하나 가자. 요렇게. 여기도 들어가면 계속 일하게. 됐죠 여기. 그러면 됐고 여기 이제 다이아 캐고. 다이아는 빨리 그 어떻게 활용 가능성이 좀 나왔으면 좋겠다. 쓸모가. 여기는 이 오염된 물. 아, 이 오염된 물 어떡하냐. 아, 이거 저기로 다 빼버릴 수도 없고 마그마로 다 빼버려야 되는데 마그마로 빼려면 결국에 여기 자리가 없고 여기도 없고 마그마 여기밖에 없는 여기도 없고 여기까지 가야 되는데 여기까지 가려면은 이렇게 해서 여기까지 가야 된다는 소린데 참 마그마 너무 뜨거워가지고 화성암도 녹고 있고 여기로 빼야 되는데 뉴트로늄은 일단 못 뺄 테고 못 캐고. 아, 일단 좀 기다립시다. 좀 생각 좀 해보죠. 증기 돌려주고. 요거 청소해 얘들아. 불이 너무 많어. 청소하고. 자, 이제 이쪽도 갑니다. 요 밑으로도. 자, 4칸에서 요렇게 됐어. 4칸 해야 되는데. 아, 3칸으로 일단 합시다. 여기 온도 차가워지고 있고. 저 이제 찬 공기 떨어집니다. 여기 있는 액체도 쓸 수 있고. 그치? 여기도 쓸 수 있고. 물도 이제 적당히 딱 돌아가고 있고. 얘도 뭐 차면은 이제 돌아오고 할 거니까. 여기 일단 천연가스방 갔으니까 천연가스방 하나 만듭시다. 여기다가. 여기 지금 이산화탄소랑 염소랑 뭐 이런 거 있는데 가스펌프를 좀 가가지고. 자, 얘가 지금 어디로 빠지는 거야? 염소 이쪽으로 해서 이산화탄소는 어떻게 되는 거야 이게? 여기로 들어가서 염소가 이쪽으로 빠지지. 염소를 일로 넣으니까 얘는 여기 있을 테고. 일단 가스 펌프를 하나 갑시다. 가스 펌프를 가서 화상 뭐야. 아, 너 왜 들어왔어? 다 일로와. 문 열어. 요거 산소 다 썼나? 아닌데? 산소도 다 안 썼는데? 왜 작업을 하다 말지?
자, 천연가스를 한번 캐야겠다. 여기서 배관에서 통풍해서, 자 일단은 가스 필터를 하나 놔요. 가스 필터를 여기다 놔서, 자 여기서 뭐 다른 것들은 이쪽으로 빼주고, 그리고 얘는 일로 넣고 천연가스 이쪽으로 빼줍시다. 됐어. 이렇게 천연가스 빼주죠. 천연가스에 염소 좀 빼줍시다. 얘 일단 키고, 얘 키고, 여기 있는 이제 천연가스들, 요것들 싹 다 캐줘야지. 천연가스들 싹 다 내려주고, 이산화탄소 내려주고. 와, 뭔가 좀 어렵다. 뭔가 진짜 어렵네요. 여기도 좀 캐주고, 우선순위를 여길 6으로 가주고, 자 여기도 가주고, 그 다음에 전기 가져야 되지. 전기 6으로 해서 전기 여기 하나, 여기 하나. 됐어. 좋아, 일단 가스 좀 돌려주고, 여기 있는 오염된 물을 어떻게 빼냐. 이것도 다 빼줘야 되는데, 아 진짜 골치 아프다. 머리 아파 죽겠네 이제. 온도 여기가 160도, 여기는 26도. 이것도 다 터줘야 돼 지금. 들어가. 얘는 천연가스. 됐어. 자, 얘 필레버스님 어서오세요. 아따 골치 아프다. 이제 여기 전기가 많이 없네요. 여기 전기도 개별 전기로 가야 되는데, 여기 전기도 지금 왔다 갔다 하죠. 지금 남는 데가 없나? 하나도? 여기는 안 남고, 여기도 안 남고, 저기도 안 남아서 여기 석탄을 캐야겠네. 어쩔 수 없이. 석탄 3톤. 와, 여기 전기를 이거 하나로 다 돌릴 수가 없네. 일단 가긴 가는데, 이놈 전기가 문제야. 이놈이 문제야. 얘는 일단 비활성화 합시다. 자, 얘도 비활성화. 두 명씩만 일해. 밖에서 일하는 거는. 자, 가스 배출 아직 안 되고 있고, 여기도 안 되고 있고. 자, 여기도 빨리 가고. 아, 멀었죠 지금. 자, 일단 원유는 가공이 되고 있고요. 얘는 비활성화 해봅시다. 일단 원유 좀 채우고. 자, 원유 좀 돌려봐 얘들아. 하루종일 이거 이게 좀 자동으로 됐으면 참 좋을텐데. 오일 리파이너리 요게 너무 아쉽네요. 전기도 드는데 사람 손도 들어가. 안 그래도 전기도 드는데. 얘가 전기가 끊기니까 저기도 같이 끊겨버리네. 전기를 어디서 좀 갖고 와야겠는데요. 일단은 뭐 방법 있습니까? 석탄 발전기를 하나 더 가야겠죠? 석탄 발전기 하나 더 갑시다. 자, 전기를 이쪽으로 이렇게 해서, 자 일단 우선순위를 높여서 석탄 발전기 하나 더 갑시다. 석탄이 지금 많이 없는데 어쩔 수 없는 것 같아요. 석탄이 지금 3400. 석탄을 어디서 캐줄 데도 없고, 지금 이제는 여기 있는 석탄 조금 찌끔 있는데 여기까지 뭐 가는 것도 큰 의미 없을 것 같고, 여기까지 가는 것도 힘들 것 같고. 석탄을 어디 좀 캘 데가 있나요? 한번 볼까요? 여기 좀 있는데 석탄이 흑요석
아 여기 석탄이 아니구나. 이거는 흑요석. 흑요석. 여기는 석탄 있나? 여기에 원래 마지막 석탄 있던 거. 여기 조금 있네. 여기 조금 있는 거 사실 하기 너무 먼데 여기까지 가서 석탄을 캐야 되나? 여기는 안 오는 게 나은 것 같고, 요 밑에 쪽에는 이제 석탄이 얼마 없죠. 여기는 확실히. 여기도 얼마 없고, 여기는 확실히 요 용암 지역은 석탄이 제대로 없는 것 같아. 이쪽은. 자, 일단 이거 풀어주고. 풀어져 있네. 아, 석탄도 이제 얼마 없네. 여기 있는 석탄 캐야 되나? 여기도 석탄 얼마 없는데. 여기도 인광석이 단데 석탄 조금 있는데. 와, 이제 석탄도 없다. 진짜 해치로 석탄 만들어야 되는데 이제는 참, 석탄도 없고 모래도 없고 이제 슬슬 막장이 돼가는 것 같아요. 일단 원유는 얼마나 좀 캐긴 캤는데 여기도 좀 캐주고. 아, 여긴 아직 덜 캤구나. 여기 다이아를. 여기 도달 불가? 들어오면은 한 번 들어오면 캘 수 있을 텐데. 여기 전기 없음. 전기를 빨리 이어주자. 전기를 이어져 있는데 이것도 구순이. 자, 얘도 이제 문제고 여기도 문제고. 여기 지금 전기는 잘 들어오고 있고. 와, 이 원유 하나가 진짜 모든 거를 다 좌지우지 하긴 하네요, 확실히. 근데 결국에 이제 석탄 다 캐면은 요 남는 전기는 어떻게 할 수가 없겠다. 여기서 전기를 하나 더 돌려야 되나요? 어떻게? 전기를 하나 더 돌릴까요, 저기까지? 그러면 되려나? 그래도 근데 이게 모자라서, 이 원유량이 모자라서 원유를 두 줄로 파야 되나? 와, 이제 진짜 골치가 아프다. 이제부터는. 자, 일단 천연가스 좀 포집해봐. 이산화탄소 잠깐 비활성화해. 요거 지금 염소 들어오고 있어서 이산화탄소는 좀 나중에 없어질 것 같아요. 이것도 없어지고, 요거도 일단 얘 이산화탄소도 꺼줍시다. 비활성화. 와, 그래도 제법 오래 살긴 살았네요. 요렇게 해서 오늘 여기까지 딱 해서 지구를 이제 300일까지 끝내놓으면 될 것 같아요. 어쨌든 이제 석유 사용법이랑 이런 것들을 확실히 알았고요. 석유 하나로만 이 전체 이 전기를 다 쓸 수 있어요. 얘가 전력이 2kW인데 2kW만큼으로도 이 전체 지구에 이 전력을 다 써줄 수 있네요. 그래서 뭐 다음번에는 이제 뭐 새 지구를 하든지 해가지고 한번 해보고, 여기까지, 이 지구는 여기까지 하는 게 좋은 것 같습니다. 예, 제 생각에 여기까지 해서 마무리하죠. 여기 한번 싹 정리해 줄라 했는데 지금 녹조도 다 떨어졌고 뭐 이래서 여기서 더 하는 거는 크게 의미는 없을 것 같아. 녹조랑 석탄, 특히 석탄이 이제 다 떨어져 가서 조금 더 살 수는 있겠는데 결국에는 이제 여기서도 이제 자멸할 것 같다는 생각이 듭니다. 결국에 이제 요 포인트는 여기 과부하 피해, 요거 여기 석유 요 액체 밸브 요쪽에 대한 그 관리가 굉장히 중요한 것 같아요. 예. 여기까지 합시다. 일단 다음번에 하면은 조금 더 효율적으로 배치를 할 수 있을 것 같아요. 뭐 골무갈대 활용이라든지 이런 것들도, 이 오염된 물 이런 거 없앨 때도 훨씬 더 좋을 것 같고요. 이런 식으로 한번 다음번에 마무리를 한번 해보겠습니다. 예. 자, 일단 여기까지 하도록 하죠.